안녕하세요, 승업입니다. 이번에 다올류에서 풀배열 자석축 키보드를 출시했습니다. 모델명은 EK106RT8K. 바로 언박싱해서 제품 체크해보도록 하겠습니다. 구성품은 매뉴얼, 케이블, 키캡 앤 스위치 풀러와 여분 스위치 2알, 자석축입니다. 그리고 볼륨 조절 노브에 끼워주는 곰발바닥 실리콘, 마지막으로 키보드가 들어있습니다. 배열은 100% 풀배열이고요. 실리콘 덮개는 바로 씌워주도록 하겠습니다. 짜잔, 그러면은 이런 모양이고요. 이 색상은 스모키 그레이 컬러인데 이렇게 키캡 측각에 영문이 새겨져 있습니다. 빠른 반응 속도가 중요한 래피드 트리거 키보드라 이렇게 유선으로 연결을 해줘야 하고요. 전원을 연결하면 이렇게 글자에 불이 들어옵니다. 예쁘네요. 키캡의 높이는 체리 프로파일 높이를 갖고 있고요. 이 사이드면에는 PAG라고 이렇게 토글 스위치가 있는데요. 이거는 이렇게 움직여가지고 모드를 바꿔줄 수가 있습니다. 설명서를 보면은 3가지 모드를 선택할 수 있는데요. 간단히 말해서 프로파일 전환 스위치라고 보시면 됩니다. 키보드 우측 상단에는 계산기 키와 음악 재생 프로그램 키가 있고요. 노브를 돌려서 소리 볼륨을 조절하거나 버튼을 눌러서 사운드 뮤트 온 오프를 해줄 수가 있습니다. 키보드 바닥면을 살펴보면 100%라고 이렇게 적혀 있는데 100% 풀배열을 뜻하는 것 같고요. 키보드의 경사각을 조절해 줄 수 있는 다리도 부착되어 있습니다. 스테빌라이저 상태는 상당히 만족스럽습니다. 시원하게 잘 잡혀 있어요. 그리고 키감에 대해서 이야기를 해보자면 일단 기본적으로 생각되는 자석축의 느낌을 가지고 있습니다. 시원하고 경쾌하지만 기계식 스위치에서만 느낄 수 있는 그런 채워진 느낌은 좀 부족한, 약간은 그런 키감을 느낄 수 있는데 이게 다가 아닙니다. 이 제품도 마찬가지로 다올류 특유의 그 쫀득한, 어느 정도 저항감 있는 그 쫀쫀함을 이 스위치에서도 느낄 수 있었습니다. 진짜 이거는 좀 아이덴티티인 것 같아요. 자석축 스위치인데도 다올류답다라는 그 특유의 그 쫀쫀함이 느껴져요. 아무튼 그것 때문일까요? 아니면 다른 요소 때문인지는 모르겠는데 어느 정도 적당히 쫀득한 느낌이 느껴져서 타이핑감이 은근히 괜찮은 느낌이 있습니다. 이 스위치 이름이 스카이 마그네틱 축인데요. 이 스프링이 다올류에서 자체 제작하는 건지는 모르겠는데 진짜 정말 모든 다올류 제품에서 전부 다 이 쫀득한 느낌이 느껴지거든요. 이게 진짜 다른 브랜드에서는 느낄 수 없는 뭐랄까? 다올류만의 노하우 같은 그런 느낌이 있습니다. 그러니까 결국 키감의 느낌에 대해서 간단하게 설명드리면은 경쾌하고 시원하지만 텅 비어있거나 날리는 느낌이 아닌 적당히 쫀득한 느낌이 나는, 그리고 가벼운 키감인 것 같으면서도 적당히 반발력이 있는 그런 키감을 느낄 수 있습니다. 보강판 재질은 SPCC 스틸 보강판이고요. 이런 식으로 스위치를 뽑아줄 수도 있습니다. LED는 아래쪽에 있네요. 스카이 자석축은 공장 윤활이 된 리니어 스위치고요. 그리고 극 방향이 적혀 있네요. N극이라고 적혀 있습니다. 자석축 키보드는 스위치의 이동 거리를 실시간으로 스캔 가능하고 키를 입력하는 지점과 떼어지는 거리 지점을 자유자재로 세팅 가능합니다. 이게 래피드 트리거 기능이고요. 이 기능을 이용하면 일반 키보드보다 물리적으로 더 빠른 입력이 가능하고 더 빠른 입력 취소가 가능해서 움직임을 멈춰서 사격을 해야 탄이 퍼지지 않는 발로란트 게임을 할 때와 빠른 연속 키 입력이 중요한 리듬 게임을 할 때 확실히 유리합니다. 이게 자석축을 사용하는 이유입니다. 기계식 키보드도 사용자가 사용하기 나름이라 무조건 게이밍에서 불리하다는 아니지만 확실히 자석축 키보드가 자유자재로 세팅할 수 있는 부분은 기계식 키보드가 할 수 없는 부분이 맞습니다. 자, 이제는 소프트웨어를 살펴보겠습니다. 좌측 상단 두 번째 있는 래피드 트리거 설정 메뉴에서 액추에이션 값인 작동 지점을 세팅해 줄 수 있고 래피드 트리거 기능도 세팅을 해줄 수가 있습니다. 사전 지정 게임 프로필이라고 이렇게 프리셋도 제공을 해줍니다. 발카, 에,
4라고 적혀 있는데 발로란트, 카스, 에이펙스 레전드, 레인보우 6로 보시면 됩니다. 세 번째 메뉴키 기능 설정에서는 키 매핑 설정과 폴링 레이트 설정이 가능합니다. 기본적으로는 1K로 세팅이 되어 있네요. 폴링 레이트 변경은 펑션 키와 P키 조합으로도 변경해 줄 수 있습니다. 이제 네 번째 바인딩 설정에서는요, 키보드 키 중에 하나를 클릭하면 DKS, MT, 토글, 매크로, 스냅탭 기능을 사용해 줄 수 있습니다. 이제 이 기능들은 래피드 트리거 키보드 관심 있는 분들이라면 어떤 기능인지 다들 아실 거라고 생각됩니다. 거기다가 키보드 그래픽 우측 상단에는 키 하드 스탑 버튼이 위치해 있는데, 이건 발로란트에서 톡 브레이킹과 유사하게 D를 떼는 순간 A키가 자동으로 눌려서 브레이킹을 걸어주는 기능입니다. 카스에서는 이 기능을 쓰면 밴을 당할 수 있으니 조심하시고요. 자, 총평해 보겠습니다. 경쾌하고 시원한데 쫄깃한 키감을 갖고 있는 풀배열 자석축 키보드인 다얼류 EK106RT8K는 자석축 키보드의 최신 기술들을 전부 사용 가능한데 가격은 굉장히 저렴한 그야말로 혜자로운 키보드가 아닐까 생각이 듭니다. 지금은 또 출시 이벤트로 79,000원에 판매를 하고 있거든요. 이거는 기회인 것 같습니다. 그리고 스모키 그레이 컬러 말고 아이스 블루랑 레트로 베이지 컬러가 있어요. 이 색상들은 측각이 아닌 정각으로 각인이 되어 있고 한글 각인이 들어가 있으니 참고해주세요. 이번 영상은 여기서 마치도록 하겠습니다. 제 리뷰가 여러분들의 구매 결정에 조금이라도 도움이 되었으면 좋겠습니다. 시청해주셔서 감사합니다. 저는 키보드 리뷰 유튜버 승업이었습니다.